আমরা রাস্তায় রাস্তায় অনাহারে খাইয়া না খাইয়া আমরা আছি, কুকুর মেঘরো লাখান আছলাম। তে আমরারে সরকারে ঘর বাড়ি দিরা, আমরা অনেক অনেক ধন্যবাদ দিরাম। আগে আমরা ঘর বাড়ি থাকতাম, এখন শেখ হাসিনা ঘর বাড়ি বানাই দিছে, আমরা এখন সুখে আছি, হুরুতালিয়ে থাকতাম এবং শেখ হাসিনাকে ধন্যবাদ দিলাম। তে আমরারে সরকারে ঘর বাড়ি দিরা, আমরা অনেক অনেক ধন্যবাদ দিরাম। পবিত্র কুরআন আমি রাস্তার মাঝে রইয়া বাবা অকল, পবিত্র কুরআন সারা জাহানো লাগি পড়াইয়া আমি ভিক্ষা করি চাঁদা তুলিয়া চাইরজন মুন্সিরে দিছি। এখনো আমি পবিত্র কুরআন একটা আমি নিজে পড়লাম, মুন্সি দুইজনরে দিয়া পড়াইলাম। সবার গেছে মহা ধন্যবাদ। আর যে যে যত মানষরে আমরারে ঘর বাড়ি দিছইন, এগুন তো তাইন আমানত পাইবা, আখেরাতো মদিনার চারা লাগাইবা, মনোয়ারার চারা লাগাইবা, মদিনা শরীফর চারা লাগাইবা। আর প্রধানমন্ত্রী থাকি অতখান অইয়া গেছে, আল্লাহ তান যেন নসিব বালা করউক্কা, আর আয়ু হায়াত দান করউক্কা। সবাই পিতা মাতার দোয়া। ওগু মারহাবা, মারহাবা, মারহাবা। বাবা, সবাই খুশি, আল্লাহ খুশি, রসুল খুশি। আমরা রাস্তায় রাস্তায় অনাহারে খাইয়া না খাইয়া আমরা আছি, কুকুর মেঘরো লাখান আছলাম। যে কোনো বাসাত গেলে বাবা তাড়াইয়া দেয়, শুধু আমার একটা প্রতিবন্ধী, এই প্রতিবন্ধী লিয়া খুব অসহায় আছলাম। এখনো প্রতিবন্ধীটা আছে, এই প্রতিবন্ধীর দোয়ায়, সারা সবার, সারা জাহানোর পিতা মাতার দোয়ায়, মন্ত্রীর দোয়ায়, কোনো সবাই বঙ্গবন্ধুর দোয়ায়, শেখ মুজিবুর রহমানর দোয়ায়, মনো করউক্কা, মুজিব দিবস থাকি আল্লাহ তাআলা দান করছইন, নবীর বাগানোর ফুল ফুটাইয়া দিছইন। মারহাবা, মারহাবা, আমার সবাই পিতা মাতার দোয়া। আমি রাস্তা রাস্তা রইয়া আমি সবার জন্য পবিত্র একটা কুরআন। অখন চাইরজন মুন্সিরে দিয়া পড়াইরাম বাবা অকল, তারা বলছে 1500 টাকা দিতাম। কিভাবে বাবা 1500 দেয়? আমি সবার গেছ থাকি চাঁদা তুলছি, আমি প্রধানমন্ত্রী লাগি দোয়া করাইরাম। সবাই লাগি আমি সারা জাহানো লাগি দোয়া করাইছি, দোয়া করাইছি, মসজিদো মসজিদো দোয়া করাইছি। যা পাওয়ায় আমরা খুব ভালো লাগে। আর বাচ্চা কাচ্চা যে তান লাগি দোয়া করতা, আর আমরাও দোয়া করতাম। ইনশাল্লাহ আমরা থাকতাম। ওই স্কুলে একটা ঘর আছে, ও ঘরের ধারে বাচ্চা কাচ্চা লইয়া থাকতাম। মানে খুব ঘরটা দেওয়া আপনার খুব ভালো লাগছে। আগে খুব কষ্ট দিয়া একটা ভাঙ্গা ঘর আছিল, তার অখনো আছে। ওই ঘরটা পাইয়া খুব খুশি অইলাম, আনন্দ খুশি মনো। আপনারাও সহযোগিতা করছইন, খুব সুন্দর লাগছে স্যার। আল্লাহর হুকুমে, আল্লাহর কাছে দোয়া করি আমরা সরকার যেমন আরও জয়লাভ অইক, আর দেশটা সুন্দরভাবে চলে, আরও সুন্দর আমরা চলতাম। আগে হচ্ছে ওই সাইডে আছলাম গুরুস্থানের কান্দাত ছোটো একটা ভাঙ্গা ঘর নিয়া। অখন ও ঘর পাইয়া আপনারা আয়োজন করছইন, ঘরে কালকে থাকি পাড়ি দিমু। খুব আনন্দের বিষয় স্যার। প্রধানমন্ত্রীর আল্লাহ হায়াত দেউক, আর এইভাবে আমরা তার লাগি দোয়া করি আর সুন্দর অউক। যেহেতু সুন্দর চলে, মেলা মাইনষে ঘর পাইছে স্যার, আমিও পাইছি, খুব আনন্দের বিষয়। গরিব মিসকিন যা আছে সব তুকাই তুকাই গাঁও ধরি নিয়া তাইন দিরা, দান কররা। খুশি অইছি আমরা, আনন্দিত অইছি আমরা। গরিব মানুষ ঘর দিছইন, আমরা কত খুশি আমরা। আরো সাহায্য পাইছি, আরো কত সাহায্য আমরা পাইমু। আপনার বনির গেছে বা ভাইয়াইন্তর গেছে কত সাহায্য আমরা পাইমু। আমরা গরিব মানুষ কত খুশি অইছি, আনন্দিত আমরা অইছি। আজকে যে ঘর আমরা পাইছি, কত আনন্দিত। তে জাগা দিছইন, একটা খুশি, ফুর্তি, বাচ্চা কাচ্চা লইয়া ঘরর তলে বইলা, একটা সুন্দর লাগে। ফুর্তি করলা, চালর তলে থাকলা, অনু অনু দৌড়িছি, রইছি। একটু জাগা পাইছি, একটা সুন্দর লাগে, বাচ্চা কাচ্চা লইয়া হুতিলাই, ঘুমাইলাই। মাথা তো আর জাগা আছিল না, কুনাখানো বসত করবার জাগা আছিল না। অনু দৌড়িছি, অনু দৌড়িছি, দৌড়িয়া 2 মাস, 1 মাস রইছি, রইয়া আল্লায় অতিলকু দিছইন জাগা, হলা অতিলকু বাচ্চা কাচ্চা লইয়া হুতিমু, একটা দোয়া করমু আল্লাহর গেছে সবাই। আচ্ছা। সর্বকালের সর্বশ্রেষ্ঠ বাঙালি জাতির জনক বঙ্গবন্ধুর প্রতি গভীর শ্রদ্ধা নিবেদন করে বলতে চাই, বাংলার সফল প্রধানমন্ত্রী, মাননীয় প্রধানমন্ত্রী বঙ্গবন্ধুর কন্যা জননেত্রী শেখ হাসিনার নেতৃত্বে সারা বাংলাদেশে উন্নয়ন চলছে। আজকে গৃহহীনদের গৃহ দেওয়া হচ্ছে, আশ্রয়হীনদের আশ্রয় দেওয়া হচ্ছে। সেই হিসাবে আমরা মনে করি মুজিব বর্ষ উপলক্ষে বঙ্গবন্ধুর স্বপ্ন আজকে বাস্তবায়িত হতে যাচ্ছে বঙ্গবন্ধুর কন্যার নেতৃত্বে। তাই আমরা আশা করব এবং আমরা মনে করি যে বাংলার ক্ষমতায়, বাংলাদেশের সরকারে যতদিন জননেত্রী শেখ হাসিনা ক্ষমতায় থাকবেন, ততদিনই বাংলার মানুষের মুখে হাসি ফুটবে। সবাইকে ধন্যবাদ। খোদা হাফিজ।